แต่จะเป็นประโยชน์แบบใดก็ เอ้า พวกเฮาก็ลองไปฟังนำกันเบิ่งเนาะ ก็ย้อนอดีตไปในอดีตกาล คือพระเจ้าพรหมทัตปกครองเมืองพาราณสี แล้วก็มีหมู่บ้านหนึ่งอยู่ในแคว้นของพาราณสีนี่นะ ในหมู่บ้านนี่มีพราหมณ์คนหนึ่งที่ลาวทรงจำมนต์นะ พราหมณ์คนนี้นะ พราหมณ์คนนี้ลาวทรงจำมนต์ มนต์หยังฮู้บ่ มนต์ฝนแก้ว พราหมณ์คนนี้ พราหมณ์คนนี้ลาวฮู้มนต์ มนต์ฝนแก้ว หรือว่าเวทัพพะนะ พราหมณ์คนนี้ โอ้ ลาวฮู้มนต์ มนต์อันนี้ คันถ้ามนต์อันนี้นี่ ลาวจะเบิ่งฤกษ์งามยามดีนะ เวลาฤกษ์งามยามดีนี่ ลาวจะท่องมนต์ คันถ้าท่องมนต์บทนี้แล้วแหงนขึ้นท้องฟ้านี่ มันได้ฤกษ์เด้ ต้องมันได้ฤกษ์ คันได้ฤกษ์ปุ๊บนี่ ฝนเงินฝนทองนี่ตกลงมาโลด ตกลงมาในบริเวณของพราหมณ์ที่ลาวท่องมนต์นั่นแหละ โอ้ ฟังมาแล้วก็เป็นตาอยากได้เด้อเนาะ เฮาก็ได้เนาะ คันมีนี่ก็คือสิคักนาเนาะ เฮาเนาะ แล้วพราหมณ์นี่ก็มีลูกศิษย์คนหนึ่ง ก็มีลูกศิษย์หลายอยู่ดอก แต่ว่าลูกศิษย์ลาวก็เป็นพระโพธิสัตว์นะ พระโพธิสัตว์เสวยชาติเป็นมาณพ ก็ได้เป็นลูกศิษย์ของพราหมณ์เวทัพพะ ของพราหมณ์คนนี้ อยู่เมืองพาราณสีนั่นแหละ ก็พอดีมื้อนั้นมีกิจธุระที่อาจารย์เพิ่นต้องได้ไปกิจธุระอยู่ต่างแคว้น หรือว่าอยู่ต่างบ้านหั่นแหละปะเนาะ คันถ้าเว้าแบบเฮาก็ได้ อาจารย์ทิศาปาโมกข์เพิ่นมีต้องไปเวียก เพิ่นก็เลยชวนพระโพธิสัตว์นี่ไปนำ ชวนพราหมณ์ผู้เป็นลูกศิษย์นี่ไปนำ ที่เป็นพระโพธิสัตว์ก็ไปนำกัน บัดนี้การเดินทางนี่มันก็แน่นอนเลยเนาะ ในสมัยนั้นมันก็ได้เดินทางบุกป่าผ่าดงไปเนาะ ก็ไปผ่านป่าแห่งหนึ่ง ป่าแห่งนี้ โอ้ ขึ้นชื่อเด้ ก็พอดีมีกลุ่มโจร กลุ่มโจรได้มาลัดปล้น มาลัดปล้นพราหมณ์ โจรก็ออกมาเลยเนาะ จับดาบ จับหอกมันหยังออกมา เฮ้ย ไอ้พราหมณ์ ตาพราหมณ์ หยุดก่อน เฮาสิมาปล้นพวกเจ้า พราหมณ์ก็สิมีหยังเนาะ พราหมณ์เนาะ ก็มีแต่ผ้ากับอันนั้นหั่นแหละ ก็เลยจับไป โจรก็เลยจับพราหมณ์สองคนไป ผู้เป็นอาจารย์กับผู้เป็นลูกศิษย์ไป เอาไปแล้วเนาะ เอาไปเฮ็ดจั่งใด เอาไปเรียกค่าไถ่ โจรน่ะนะ โอ้ ก็คือสิมีอยู่แล้วเนาะ ยุคนี้ จับลูกเศรษฐีไปแล้วก็เอาไปเรียกค่าไถ่ อันนี้คือกัน มันเฮ็ดจั่งใดฮู้บ่ มันจับอาจารย์กับลูกศิษย์ไป มันก็ถาม ไผเป็นอาจารย์ ไผเป็นลูกศิษย์ พระโพธิสัตว์ก็บอกว่า โอ้ เพิ่นเป็นอาจารย์ ข้าน้อยเป็นลูกศิษย์ เอ้า ซั่นเฮาสิจับอาจารย์เจ้าไว้ ให้เจ้าไปเอาเงิน เอาเงินมา แล้วเฮาสิปล่อยอาจารย์เจ้า ผู้เป็นพระโพธิสัตว์ก็ เอ้า ตกลง เพิ่นก็ฮักเด้เนาะ เพิ่นก็ฮักอาจารย์ แต่ว่าก่อนเพิ่นจะไปหั้นนะ เพิ่นก็สั่งความอาจารย์ไว้ก่อน ฮู้บ่เป็นหยังจึงสั่งความอาจารย์ไว้ เพราะว่าอาจารย์เพิ่นฮู้มนต์เด้ อาจารย์ผู้นี้เพิ่นฮู้มนต์ฝนแก้ว ฝนห่าแก้วนั่นแหละไป หรือเว้าอย่างหนึ่งก็ได้ เวลาผู้เป็นอาจารย์เพิ่นท่องมนต์นี่ คันถ้ามันได้ฤกษ์งามยามดีนี่ อาจารย์ท่องมนต์นี่ ฝนแก้วนี่ก็จะตกลงมา ฝนเงินฝนทองอะนะ พระโพธิสัตว์ก็ฮู้ก่อน ก็เลยคิดไว้ล่วงหน้าว่า โอ้ คันเฮาบ่อยู่นี่ ย่านอาจารย์นี่จะท่องมนต์นี่ คันถ้าท่องมนต์นี่นี่ จั่งใดก็ต้องความฉิบหายมาเยือนน่ะ พระโพธิสัตว์ก็สั่งความอาจารย์ไว้ก่อน ว่า ข้าแต่อาจารย์ผู้เจริญ ถ้าข้าน้อยไปนี่นะ อาจารย์อย่าสู่ไปท่องมนต์เด้อ อาจารย์เฮ็ดจั่งใดก็อย่าสู่ไปท่องมนต์เด็ดขาด มนต์เวทัพพะนี่นะ อย่าไปท่องเด็ดขาด ถ้าอาจารย์ท่องมนต์นี่ ชีวิตอาจารย์จะหาบ่ได้เลยแหละ ก็สั่งความไว้ ผู้เป็นลูกศิษย์ก็สั่งความอาจารย์ไว้ก่อน ก็เลยกราบลาอาจารย์ กลับสู่อาศรมหั้นแหละ กลับเมือง เพื่อที่จะไปฮีบท่อนเอาเงินหั้นนะ มาไถ่ผู้เป็นอาจารย์ บัดนี้กล่าวถึงอาจารย์เลยเนาะ จากเมืองนั่นหาเมืองนี่ก็ใช้เวลาอยู่เด้เนาะ โจรมันก็พามัดไพล่หลังอาจารย์แล้ว ย้านหนีเด้ มัดไปแล้ว ลากแก่ไปแล้ว เอาไปพุ้นแล้ว ค่ายโจรพุ้นแล้ว ซุ้มโจรพุ้นแล้วเนาะ บัดนี้ผ่านไป 2-3 มื้อเนาะ มันต้องใช้เวลาเด้เนาะ อาจารย์ก็เลย โอ้ เมื่อยเลยเนาะ ทรมานเด้ ถูกโจรมัดเว้ย ข้าวก็ได้กินแด่ บ่ได้กินแด่ อดๆ อยากๆ บัดนี้มื้อนั้นน่ะ พอดี โจรมันก็เอาข้าวเอาน้ำให้พราหมณ์หั้นกิน หลังจากแล้วแล้ว ตะเว็นค่อยยามแลง ตะเว็นอัสดงลับฟ้าแล้วก็พระจันทร์เริ่มอันนั้นแหละบาดนี้ มื้อนั้นเป็น 15 ค่ำ จันทมณฑลเกิดขึ้นอยู่ขอบฟ้า พราหมณ์ผู้เป็นอาจารย์ก็เหลียวเห็น โอ้ มันได้ฤกษ์ตั๊วนี่ เพิ่นลืมเลยบาดนี้ มันได้ฤกษ์ ได้ฤกษ์ของมนต์ลาวอะนะ ลาวก็เลยถามโจร เฮ้ย ข้าแต่โจรผู้เจริญ เพิ่นกล่าวเด้ เพิ่นย้านเด้ เพิ่นอยากให้โจรปล่อยเพิ่นหั้นนะ พวกท่านจับเฮามานี่นะ ท่านต้องการหยัง พวกเฮาฮู้ว่าต้องการหยัง ก็คือประโยชน์นั่นแหละเนาะ ประโยชน์ของโจรแม่นหยัง ประโยชน์ของโจรก็คือเงินนั่นแหละ เงินทอง โจรก็บอกพราหมณ์เลย โอ้ย ก็ต้องการเงินนั่นแหละวะ เฮายังรอท่าลูกศิษย์ของเจ้ามาอยู่นี่ คันลูกศิษย์เจ้าบ่มานี่ เจ้าตายแน่นอน โจรมันขู่เด้ โอ้ย สิภาษาหยังกับลูกศิษย์เฮา เฮานี่นะ ฮู้มนต์อยู่มนต์หนึ่งนี่นะ คันถ้าพวกเจ้าปล่อยเฮานี่นะ เดี๋ยวเฮาท่องมนต์นี่ พวกเจ้าเตรียมเก็บเอาโลด เงินทองนี่นะ โอ้ โจรมันก็บ่เชื่อเลยเนาะ เว้ย เจ้าอย่ามาตั๋วเฮา เดี๋ยวเฮาปล่อยเจ้า เจ้าก็สิแล่นหนีเฮาหั่นล่ะวะ เจ้าว่าพวกเฮาโง่บ่ โอ้ย พวกเจ้าก็อยู่หลายปานนี้ พวกเจ้าก็อ้อมเฮาไว้ซั่นตั๊ว เอ้า เดี๋ยวเฮาสิลองเบิ่งซั่นนะ คันถ้าเจ้าคิดล็อกแล็กตุกติกนี่ เฮาฆ่าเจ้าแน่นอนล่ะ หัวหน้าโจร แต่พราหมณ์ลาวก็สั่งความว่า โอ้ แต่ก่อนเฮาจะท่องมนต์นี่ เฮาก็ต้องอาบน้ำเปลี่ยนชุดขาวคักแน่เด้ อาบน้ำเปลี่ยนชุดขาว เอาดอกไม้แต่งคายหั่นแหละไปเนาะ คันสิเว้าแบบพื้นๆ บ้านๆ เฮาก็ต้องมีขันครูแหละเนาะ แต่งคายยกขันครูคือแบบพวกเฮานี่แหละเนาะ โจรก็สั่งลูกน้องไป พาพราหมณ์ไปชำระล้างส่วย นุ่งชุดขาวแต่งโตดีๆ มา ท่องมนต์แล้วก็แหงนขึ้นท้องฟ้า ได้ฤกษ์ แม่ตู้เอ้ย ฝนแก้ว ฝนเงิน ฝนทองตกลงมา โอ้ เว้ามาแล้วก็คิดพ้อฝนห่าแก้วเด้เนาะ คือพวกเฮาไปสูตรอยู่อันแม่นหยัง มาขะโย มาวะโยนั่นแหละเนาะ อยู่บ้าน โอ้ สิแม่นจักเรื่องนี้บ่จักนี่เนาะ โอ้ แต่เฮามันบ่แม่นแนวนั้นติเนาะ อันนี้จักเม็ดข้าว จักข้าวนมเว้ย ตกลงมาเว้ย ฮกบ้านซื่อๆ แต่อันนี้ โอ้ ฝนแก้วตกกลางป่าอีหลีเด้ โอ้ โจรเห็นมันก็ดีใจหั้นเลยเนาะ เอาผ้าขาวม้ามีหยังห่อ เป๋าไทยมีหยังห่อเอาแหละ เป็นจั่งใดบัดนี้ มันก็บ่ปล่อยเด้บัดนี้ มันก็สิปล่อยอยู่นะ แต่ว่าอาจารย์พราหมณ์กับเพิ่นก็ออกจากป่าบ่ได้เด้เนาะ มันก็ปล่อยพราหมณ์อยู่ดอก แต่ว่าพราหมณ์ก็ออกป่าบ่ได้เด้ดะ ก็ยังอาศัยโจรอยู่นั่นแหละ